హాయ్ అండి, సుందర్ సాయి సుధా నుంచి పల్లవి. ఈరోజు నేను వింటర్ కోసం ఒక టిప్ చెప్తాను. వింటర్లో అందరికీ కోల్డ్ కాఫ్ ఉంటాయి. సో దానికోసం ఒక చిన్న టిప్. ఇది చాలా ఈజీ టిప్ అండి. ఇక్కడ చూస్తున్నారు కదా, ఇది పచ్చకర్పూరం, ఇదేమో పిప్పర్మెంట్ పువ్వు అంటారు, దీన్నేమో వామ్ పువ్వు అంటారు. సో మనం షాప్స్లోనే ఇది ఈక్వల్ క్వాంటిటీలో తీసుకోవాలన్నమాట. ఒక ఎంటీ బౌల్ తడి లేకుండా చూసుకొని డ్రైగా ఉన్న దానిలో ఈక్వల్ క్వాంటిటీలో మనం తెచ్చుకొని దీనిలో కలిపేయాలన్నమాట. ఈ టిప్ చాలా బాగా ఉపయోగపడుతుందండి. మా చిన్నప్పటి నుంచి మేము యూస్ చేసాము, మేము ఎక్స్పీరియన్స్ చేసే మీకు చెప్తున్నాము. ఇవి ఇలా విడివిడిగా ఎందుకు తెచ్చానంటే, మనం బ్యాగ్లో పెట్టుకున్నా కూడా అవి కలిసిపోయి లిక్విడ్గా తయారైపోతాయి అన్నమాట. సో నేను తెచ్చేటప్పుడు కూడా విడివిడిగా వేరే జిప్స్లో పెట్టుకొని తెచ్చాను. ఇప్పుడు ఈ మూడు కలిపామన్నమాట. సో ఇది కొంతసేపటికి మనకి లిక్విడ్ లాగా తయారైపోతుంది. ఒక హాఫ్ అన్ అవర్ టైం పడుతుంది. ఒక హాఫ్ అన్ అవర్ తర్వాత చూస్తే మనకి ఇలా లిక్విడ్ లాగా తయారైపోయింది చూడండి. దీన్ని మనము ఒక 2 డ్రాప్స్ ఒక కర్చీఫ్కి వేసుకొని ఒక 2-3 డ్రాప్స్ చాలండి. స్మెల్ చూస్తూ ఉంటే మీకు ఖచ్చితంగా కోల్డ్ కాఫ్ 2-3 డేస్లో తగ్గిపోతుంది. పిల్లలకి కూడాను స్కూల్స్కి వెళ్ళేటప్పుడు కర్చీఫ్స్కి ఇక్కడ మెయిన్ పూసి పంపించి, చెవుల్లో కాటన్ కూడాను పూసి చెవుల్లో పెట్టేస్తే బస్సులో వెళ్ళే వాళ్ళకి చాలా యూజ్ అవుతుంది. సో దిస్ ఈజ్ వెరీ గుడ్ టిప్ అండి, యూజ్ చేసి చూడండి.